हाय हेलो फ्रेंड्स। सो डिप्लोमा इलेक्ट्रिकल फोर्थ सेमिस्टर वाले जीएमई नुंची, दैट मींस जनरल मैकेनिकल इंजीनियरिंग नुंची लास्ट डे लो टू वीडियोस इवडम अनेदी जरिगिंदी। ई रोजु थर्ड वीडियो मीकु इवडम अनेदी जरुगुतुंदी। ओके, सो ओनली शॉर्ट्स मात्रमे। ओके फ्रेंड्स, ना पेरु गणेश, वेलकम बैक टू बालामेक ट्यूटोरियल्स। फ्रेंड्स जाग्रत्तगा विनंडी। డిఫైన్ ఈల్డ్ స్ట్రెస్ అండ్ అల్టిమేట్ స్ట్రెస్. ఆల్రెడీ మనం లాస్ట్ వీడియోలో చూసాం, ఏ హాలో షాఫ్ట్ ఈస్ 300 mm ఎక్స్టర్నల్ డయామీటర్. ఇక్కడ డయామీటర్ అనేది ఇచ్చాడు, ఎక్స్టర్నల్ డయామీటర్ అండ్ 250 mm ఇంటర్నల్ డయామీటర్. ఫైండ్ పోలర్ మూమెంట్ ఆఫ్ ఇనర్షియా. సో ఇక్కడ ఎక్స్టర్నల్ ఇంటర్నల్ డయామీటర్ ఇచ్చాడు, హాలో షాఫ్ట్ అని ఇచ్చాడు. సో కాబట్టి మనకి తెలిసిన ఫార్ములా అనేది ఏంటి, ఎక్స్టర్నల్ డయామీటర్ అనేది ఇచ్చాడు, ఇంటర్నల్ డయామీటర్ అనేది ఇచ్చాడు, పోలర్ మూమెంట్ ఆఫ్ ఇనర్షియా అనేది మనం ఫైండ్ అవుట్ చేయాలి. అంటే జే ఈక్వల్స్ టు 5/32 ఇంటూ d outer dia power 4 minus d inner dia power 4. So dintlo ee vadichina values submit cheste so manaki j value anedi raavatam anedi jarugutundi. Okay, so next question ante very important questions, anni kuda previous questions hai. Write any three advantages of two stroke engine and four stroke engine. Ante two stroke engine yokka advantage enti, four stroke engine yokka advantage anedi adigadu. सो टू स्ट्रोक इंजन अडवांटेज इनिशियल कॉस्ट इज लो, अंटे कॉस्ट अनेदी तक्कुवगा उंटुंदी. फर् ए गिवेन आउटपुट, गिवेन आउटपुट इट इज लाइटर इन वेट अंड ऑक्युपाई लेस स्पेस. अंटे आउटपुट अनेदी वस्तुंदी काबट्टी सो ई आउटपुट अनेदी लाइटर इन वेट अंट अन्नाडु. सो ड्यू टू लो कंप्रेशन, टू स्ट्रोक लो लो कंप्रेशन अनेदी उंटुंदी बिकॉज ऑफ ओनली वन रेवल्यूशन ऑफ द क्रैंकशाफ्ट काबट्टी. इट इज ईजी टू स्टार्ट, चाला फास्ट गा स्टार्ट अवुतुंदी. सो फ्रिक्शनलेस, फ्रिक्शनल लॉसेस आर मिनिमम. अंटे टू स्ट्रोक काबट्टी ओनली वन रेवल्यूशन ऑफ क्रैंक काबट्टी सो फ्रिक्शन लॉस अनेदी तक्कुवगा उंटुंदी अंटुन्नाडु. सो कॉम्पैक्ट अंड ऑक्युपाई लेस स्पेस, तक्कुव स्पेस अनेदी उंटुंदी. एडवांटेज ऑफ फोर स्ट्रोक इंजिन्स, सो ग्रेट फ्यूल एफिशिएंसी, एफिशिएंसी अनेदी एक्कुवगा उंटुंदट फोर स्ट्रोक इंजिन्स लो देन टू स्ट्रोक इंजिन. टू स्ट्रोक इंजिन कन्ना एक्कुवगा उंटुंदी बिकॉज फ्यूल कंज्यूम्ड एव्री फोर स्ट्रोक. फोर स्ट्रोक की ఒకసారి ఫ్యూయల్ కన్జ్యూమ్షన్ అనేది జరుగుతుంది కాబట్టి ఎఫిషియన్సీ అనేది ఎక్కువగా ఉంటుంది కంపారిజన్ టు టూ స్ట్రోక్ ఇంజిన్స్. అండ్ లెస్ పొల్యూషన్ అనేది ఫోర్ స్ట్రోక్ ఇంజిన్ యొక్క మెయిన్ అడ్వాంటేజ్, లెస్ పొల్యూషన్ అనేది ఉంటుంది, మోర్ డ్యూరబిలిటీ అనేది ఉంటుంది. ఓకే రైట్. నెక్స్ట్ అగైన్ క్లాసిఫికేషన్స్ ఆఫ్ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్ అని అన్నాడు. సెంట్రిఫ్యూగల్ పంప్ యొక్క క్లాసిఫికేషన్స్ ఏంటంటే అన్నాడు. सो क्लासिफिकेशन ऑफ मल्टी स्टेज सेंट्रीफ्यूगल पंप, फर्स्ट वन सिंगल स्टेज सेंट्रीफ्यूगल पंप, सेकंड वन मल्टी स्टेज सेंट्रीफ्यूगल पंप. इक्कड सिंगल स्टेज सेंट्रीफ्यूगल पंप अनेदी वन इंपेलर कीड टू द शाफ्ट, शाफ्ट की ओनली वन इंपेलर अनेदी तीसुकुंटे सिंगल स्टेज सेंट्रीफ्यूगल पंप अनेदी अवुतुंदी. आर अदर देन टू आर मोर इंपेलर्स अनेदी ओके शाफ्ट पैन मनं तीसुकुंटे सो दानि मल्टी स्टेज सेंट्रीफ्यूगल पंप गा तीसुकोवडम अनेदी जरुगुतुंदी. सो दींट्लो टू आर मोर इंपेलर्स आर की टू द सेम शाफ्ट इन सीरीज, సిరీస్ లో అనేది తీసుకుంటే అంటే షాఫ్ట్ అనేది ఎలా తీసుకుని దీంట్లో ఫస్ట్ సెకండ్ థర్డ్ ఇలా ఒకే సిరీస్ లో ఇంపెల్లర్స్ అనేది తీసుకుంటే సో ఈ ఇంపెల్లర్స్ అనేది తీసుకునేది ఫస్ట్ కండిషన్. సెకండ్ వన్ ప్యారల్ షేప్, ఓకే టూ ఆర్ మోర్ ఇంపెల్లర్స్ ఆర్ కీ టు ద సెపరేట్ షాఫ్ట్స్, డిఫరెంట్ డిఫరెంట్ షాఫ్ట్స్ అనేది తీసుకుని ఇన్ ప్యారల్ టు ప్రొడ్యూస్ హై డిశ్చార్జ్ అనేది ప్రొడ్యూస్ చేయడానికి సో మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్స్ అనేది తీసుకోవటం అనేది జరుగుతుంది. ఇవి సింగిల్ స్టేజ్ అండ్ మల్టీ స్టేజ్ సెంట్రిఫ్యూగల్ పంప్ అనేది. సో క్లాసిఫికేషన్స్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్స్. నెక్స్ట్ అగైన్ సింపుల్ టార్షన్ ఈక్వేషన్ అండ్ నేమ్ ఇట్స్ టర్మ్స్ అండ్స్ అన్నాడు. ఓకే ఇది కాదు, డిఫైన్ మల్టీ స్టేజ్ మాడ్యూల్ ఆఫ్ ఎలాస్టిసిటీ అనేది ఆల్రెడీ లాస్ట్ క్లాస్ లో మనం చూసాం. సింపుల్ టార్షన్ ఈక్వేషన్ అనేది కూడా మనం లాస్ట్ వీడియోలో మనం చూసాం. అండ్ ఫంక్షన్స్ ఆఫ్ పిస్టన్ రింగ్స్, ఓకే సో ఫంక్షన్స్ ఆఫ్ పిస్టన్ రింగ్స్, కనెక్టింగ్ రాడ్. సో పిస్టన్ రింగ్ యొక్క ఫంక్షన్ ఏంటి, కనెక్టింగ్ రాడ్ యొక్క ఫంక్షన్స్ ఏంటి. ఓకే సో ఫంక్షన్స్ ఆఫ్ పిస్టన్ రింగ్స్ ఏంటి, దీస్ ఆర్ యూజ్డ్ టు మెయింటైన్ ఎయిర్ టైట్ సీలింగ్ బిట్వీన్ పిస్టన్ అండ్ సిలిండర్. సో పిస్టన్ కి, పిస్టన్ అనేది ఎలా తీసుకుంటే పిస్టన్ కి సిలిండర్ సెంటర్ లో ఈ విధంగా మనకి పిస్టన్ రింగ్స్ అనేది ఎయిర్ టైట్ అనేది చేయడానికి ఫస్ట్ ఫంక్షన్ అనేది యూజ్ అవుతుంది. పిస్టన్ రింగ్స్ ఆర్ ఫిట్టెడ్ ఇన్ ద గ్రూవ్స్ ప్రొవైడెడ్ ఫర్ దెమ్ ఇన్ ద టాప్ పోర్షన్ ఆఫ్ ద పిస్టన్ స్కిట్. అంటే యాక్చువల్ గా పిస్టన్ అనేది ఈ విధంగా మనం తీసుకుంటే సో ఇక్కడ ఒక రింగ్ అనేది ఉంటుంది, సెంటర్ లో ఒక రింగ్ అనేది ఉంటుంది, సో బాటమ్ లో ఒక రింగ్ అనేది ఉంటుంది.
ఓకే సో ఫైనల్ దాని కంప్రెషన్ రింగ్ అని అంటాం ఇంటర్మీడియట్ రింగ్ అని అంటాం అండ్ ఆయిల్ రింగ్స్ అని అంటాం సో ఇక్కడ త్రీ రింగ్స్ అనేది యూజ్ అవ్వడం అనేది జరుగుతుంది సో దే ఆర్ త్రీ టైప్స్ ఆఫ్ రింగ్స్ కంప్రెషన్ ఇంటర్మీడియట్ అండ్ ఆయిల్ రింగ్స్ సో దీస్ త్రీ ఆర్ ఫంక్షన్స్ ఆఫ్ పిస్టన్ రింగ్స్ ఓకే నెక్స్ట్ క్వశ్చన్ అడ్వాంటేజ్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్ సెంట్రిఫ్యూగల్ పంప్ యొక్క అడ్వాంటేజ్ ఏంటి అని అడిగాడు సో ఏంటి సెంట్రిఫ్యూగల్ పంప్ యొక్క అడ్వాంటేజ్ అనేది ఇట్స్ ఇనిషియల్ కాస్ట్ ఈజ్ లో తక్కువగా ఉంటుంది డిశ్చార్జ్ ఇస్ యూనిఫామ్ అండ్ కంటిన్యూస్ డిశ్చార్జ్ అనేది యూనిఫామ్ గా ఉంటుంది అండ్ కంటిన్యూస్ గా ఉంటుంది లో మెయింటెనెన్స్ కాస్ట్ అనేది తక్కువగా ఉంటుంది ఇట్ కెన్ రన్ ఎట్ హై స్పీడ్స్ వితౌట్ రిస్క్ ఆఫ్ సెపరేషన్ ఆఫ్ ఫ్లో రిస్క్ అనేది లేకుంటే ఇట్ కెన్ రన్ హై స్పీడ్స్ లో రొటేషన్ అనేది జరుగుతుంది వితౌట్ రిస్క్ రిస్క్ అనేది లేకుండా హై స్పీడ్ లో రొటేషన్ అనేది జరుగుతుంది అండ్ ఎఫిషియన్సీ ఇస్ వెరీ హై ఎఫిషియన్సీ అనేది కూడా ఎక్కువగా ఉంటుంది అది అడ్వాంటేజ్ ఆఫ్ సెంట్రిఫ్యూగల్ పంప్ ఓకే సో నెక్స్ట్ వన్ పాయిజన్ డిఫైన్ పాయిజన్ రేషియో అండ్ రైట్ ద మ్యాథమెటికల్ ఎక్స్ప్రెషన్ ఓకే సో ఇక్కడ పాయిజన్ రేషియో అనేది ఏంటి ఒకసారి చూడండి When the bar is loaded in tension, the axial elongation is accompanied by lateral contraction. So, ఇక్కడ చూడండి ఇక్కడ ఒక బార్ అనేది తీసుకున్నాడు ఈ బార్ పైన లోడ్ అనేది అప్లై చేశాడు లోడ్ అనేది అప్లై చేసేటప్పుడు సో లాటరల్ కాంట్రాక్షన్ అనేది జరుగుతుంది అంటే కంప్రెషన్ అనేది అలా చేసేటప్పుడు ఇనిషియల్ బార్ ఇది సో కంప్రెస్ చేసేటప్పుడు ఈ విధంగా క్రాస్ సెక్షనల్ ఏరియా అనేది ఇంక్రీజ్ అవుతుంది లెంత్ అనేది తగ్గిపోతుంది సో ఎట్ ద సేమ్ టైమ్ మనం ఎగ్జెల్ లోడ్ అనేది ఈ డైరెక్షన్ లో అప్లై చేసినప్పుడు కూడా బార్ యొక్క డయామీటర్ అనేది తగ్గిపోతుంది క్రాస్ లెంత్ అనేది ఇంక్రీజ్ అవుతుంది క్రాస్ సెక్షనల్ ఏరియా అనేది తగ్గిపోతుంది సో దాన్ని సో లాంగిట్యూడినల్ డైరెక్షన్ అని అంటాం సో ద డాష్ లైన్ రిప్రజెంట్స్ ద షేప్ బిఫోర్ లోడింగ్ అండ్ సాలిడ్ లైన్స్ సో ఇది సాలిడ్ లైన్ అనేది బిఫోర్ లోడింగ్ అంటే కంప్రెషన్ కానీ అండ్ ఎక్స్టెన్షన్ కానీ చేసే ముందు లోడ్ అనేది అప్లై చేసే ముందు ఇనిషియల్ గా తీసుకున్న బార్ ఇది అండ్ హెన్స్ ఇట్ కెన్ బి సెట్ దట్ దెర్ ఈస్ ఎలాంగేషన్ ఇన్ యాక్సియల్ డైరెక్షన్ యాక్సియల్ డైరెక్షన్ లో ఎలాంగేషన్ అనేది జరిగేటప్పుడు అండ్ కాంట్రాక్షన్ ఇన్ లాటరల్ డైరెక్షన్ లో కాంట్రాక్షన్ అనేది జరుగుతుంది ఫర్ ఎగ్జాంపుల్ కంప్రెషన్ లోడ్ అనేది అప్లై చేసాం అనుకోండి క్రాస్ సెక్షనల్ ఏరియా అనేది ఇంక్రీజ్ అవుతుంది క్రాస్ సెక్షనల్ ఏరియా అనేది ఇంక్రీజ్ అవుతుంది లెంత్ అనేది తగ్గిపోతుంది అదే యాక్సియల్ డైరెక్షన్ లో మనం పుల్లింగ్ అనేది చేస్తే ఏమవుతుంది సో లెంత్ అనేది ఇంక్రీజ్ అవుతుంది క్రాస్ సెక్షనల్ ఏరియా అనేది తగ్గిపోతుంది ఓకే సో మ్యాథమెటికల్ ఎక్స్ప్రెషన్ అనేది ఏంటి లాటరల్ స్ట్రెయిన్ టు యాక్సియల్ స్ట్రెయిన్ అనేది ఈక్వల్స్ టు కాన్స్టెంట్ ఈ కాన్స్టెంట్ ని మనం పాయిజన్ రేషియో అని అంటాం సో దీన్ని మనం 1/m ఆర్ మ్యూ తో మనం ఇండికేట్ చేయటం అనేది జరుగుతుంది ఏమ్మా సో థ్యాంక్ యూ వెరీ మచ్